门城，杨元帅难破此阵有心冲冲。我若能金杖得是身，定要将杀清了路一扫空。 姑娘，昨日进来的3万粮草是何处置？ 莫光，这粮草要好好保存，一颗也不能动。 这是为何？ 有道是两军对阵，粮草先行，我若扣下军粮，叫杨元帅如何破得了这天门大阵？ 哈哈哈哈哈哈！管他破了破不了，这与我们么国贼又有什么关系呀？ 哎，如今国在危，民悼怨，匹夫岂能无责？ 既然如此，你与我扣下三关军粮。 我哪里是要扣下三关军粮？只不过是要那杨元帅知道你姑娘的厉害。 姑娘，你葫芦里到底卖的什么药呀？ 莫光，那一年调兵进来，无策阵，这王钦不发军粮势称雄。我无他两团兵马在边关，这王钦反胜我无与的私通。宋王无道兴谗言，杀害忠良太昏庸。如今了兵有万金，家仇国恨烧在胸。我有心归顺三关去，怎奈是出自报国路难通。今日结下粮10万，杨元帅岂肯食粮不再中？等他亲临我苦在，我耿耿此心诉冤衷。他若能听我言三分，回应我，定将此身请国中。到那时，安好两心齐谋，同破天门。 姑娘不愧是忠良之后，只是你不懂阵法，如何破得了这天门大阵？ 莫光，你看。 大破天门阵之图，姑娘怎么能画得出此图？ 想当年，老夫在世之时，曾向名师讨教阵法，说是天门阵层层相连，层中有层，最为难破。他曾经发誓，必破此阵。唉，不想他壮志未酬，却遭奸贼陷害。如今辽兵在九龙峪摆下了天门大阵，我遂苦思冥想，反复揣摩，终于画出这大破天门阵之图。莫光，今日天时良机，你姑娘定要将此图作为归顺三关的厚礼。你我速速回寨，等候杨元帅前来索粮。 是。哎，小小山口何足挂齿，小本官尽管与我上。 哎嘿，小本官总须先礼后兵。 侄儿自有对策，三叔快去就城。 是。待穆桂英快快出寨，阵前会话。 众军士有，出寨会阵。得令。 敢问来将可是穆桂英？ 正是，不知小将军尊姓大名？ 听着，我乃威震不了三关元帅，张庆先锋杨宗保。 请问杨元帅是你何人？ 乃是父帅。 不知小将军护驾却临荒山，有何指教？ 奉了父帅之命，前来索取军与粮。 哦，原来是索取军粮来了。 正是。 小将军要取回军粮不难，不过话须讲明，此粮乃是义军所乞，非是我贼军士所抢。 穆桂英，你休要花言巧语，自欺欺人。今日你乖乖地将粮草推将出来，则还罢了。如若不然， 哼哼，你待如何？ 我就要踏平你这小小的山寨。 好大的口气，那你就前来踏马。 三弟，不可辱马。 嘿！哎呀呀呀呀呀呀呀！想我三关之中，兵似海，将似山，人人能征惯战，个个似狼胜虎。想你这小小的黄毛丫头，竟敢藐视我三关上将，呸呸，糟蹋！嘿！ 三弟，不可辱马。 嘿！ 穆桂英，我三关军粮，你到底还是不还？ 我倒要看一看他们有多大能耐。小将军要取回军粮不难，若是杨元帅前来赔情道歉，倒还可以商量。如今小将军你这副架势，即使我穆桂英答应了，还不算数。不知我手中这支梨花枪，愿也不愿？ 呸！官，小亏我堂堂三关县府，岂能容你？ 小本官，快快与我杀杀杀！ 杀！野丫头如此猖狂，你我快快上山搭救小本官。 你我岂是穆桂英的对手？要去你去，我可不去。 二哥， 都是你这个瞎探头！连营之时，元帅再三叮咛，见了穆桂英要好言相劝，好言粮草，不要误了这破了之事，谁知你却是火上浇油，左一个要他平山寨，右一个要小本官杀杀杀。如今小本官被擒上山，你我如何向元帅回话？我真恨不得一斧劈死你这瞎探头。 二哥，如今小本官被擒上山，如何是好？ 如何是好？ 哎，二哥，还是我先回大营回禀元帅，发兵前来搭救小本官。你二哥嘛， 怎么样？ 就这样，马上加鞭，赶上莫可寨。 去杀那穆桂英？ 不，去向那穆桂英赔情道歉。 要你二哥去向那穆桂英赔情道歉？ 哎，哼！哎呀，二哥，哎呀，二哥，事到如今，只有你先去赔情道歉了啊！ 哼！ 哎，哎呀，快去，快去！三 弟，三弟！哎，堂堂三官上将，去向那穆桂英赔情道歉。哎。哎，我不免去禀报姑娘，把她咳成一道酸了。耶？姑娘啊！哎，难道你不认识姑娘了？ 啊，认识认识，不过， 不过什么？ 今天我觉得有点怪。 莫怪啊，昨日禁卫的小将军现在何处？ 哦，我将他绑在聚义厅的柱子上。 你绑得紧也不紧？ 姑娘放心，我用粗麻大绳，这样上七道下八道，七七八八上上下下，一共绑了15道，嘿嘿，他逃不了。 哎呀，谁叫你绑得如此结实嘞？ 绑得不紧，怕他逃了啊？ 哎，小将军乃拔出虚难，岂会贪生怕死逃离山寨？ 拔出虚难，心中不服，整天骂爹咒娘，厉害得很呢。 想必是你委屈了人家。 哦哟哟哟哟，他不委屈了我，算我好运气了。他整天骂我们是强盗、山口人。 他当真把我们骂了？ 骂了么？姑娘，我看干脆把他杀了。 杀不得。啊，如今不料万金，正当用人之际，再是娘家世代忠良，你姑娘岂能枉杀无辜？ 啊，那我去把他放了。 哎呀，放不得！我还要用你。 啊？还有啥用？ 不用你问。 是，不问，我有些明白了。 木瓜啊，你看小将军的舞艺如何？ 嘿，他的舞艺要是再好上一点点，姑娘你就进不来了。 那小将军的人品又如何呢？ 清清秀秀，白白嫩嫩，可好比人工玉兔。 木瓜，你的看法怎么与你姑娘一样的？ 姑娘心里的事嘛，嘿嘿。 你明白了？ 啊，我怎么还糊涂着呢？啊。 哎呀，真是一个大木瓜。还不与我带小将军？ 是。带小将军。 是。 小将军。 穆桂英，你把小少爷请上山来，杀也不杀，放也不放，是何道理？姑娘，人家愿死嘛，你就把他杀了，我们还好落个人情呢。来啊， 有。 拉下去。与小将军松绑。 松绑啊？ 嗯，松绑。小将军，委屈了。 哼！ 莫光，啊？你看他还凶得很呢。 不凶啊，那是早就成了。哎，喏。 哎呀，啐，还不与我下去？ 是。去去去去。 小将军，请坐。 哼！是杨门忠良一穿针拨转挂帅印。你可知我母就是才君子，我就是炎黄千岁的御外甥。你可知浴血奋战忠叔父，血泪飘珠马革裹尸做忠魂。你可知山上英姿众生良，一个一个驰骋沙场与为民。你可知八股九义巾帼女，金戈铁马，转战千里破了冰。你可知啊，我为民显赫的杨宗保，24员三关上将我勇往冠三军。你可知天不负力的啥呀？那根烧火棍啊，比你那支梨花枪还要厉害十分。堂堂三关先锋将，真正压过吕为民，你是那黄陵山骑兵的王。刺绣于青鸾镇和鸣啊！哼，你有什么好笑的？笑你狂似杨宗保，狂言不知地域高。杨家忠言我皆知，且听你姑娘表一表。老太君德高望重送不老，杨元帅中流砥柱正气豪。忠叔父为国捐躯传千古，终身身气贯长虹冠丹朝。八股九义皆英武，烧火的丫头也无啊你高。杨家的爷爷奶奶、叔叔婶婶、姑姑姨姨，一个一个顶天立地龙腾虎跃。只有你这个杨宗保，地地道道道道地地，地地道道道道地地，就是一个大奴包。 你竟敢把我当做一个大奴包，走，打！ 宗保既然无你高，为什么才情一转定不老？宗保既然无你高，为什么梨花枪下死了腰？宗保既然无你高，为什么去年天棍棒15道？宗保既然无你高，为什么现在山寨落了草？笑笑笑，笑得我弯了腰。羞羞羞羞得我脸儿烧。天不负哥哥英雄且用了恰配你。谁见落马把污水喷浇。 你不要信口雌黄，我还要与你比试较量。 当真要比？ 君子岂有戏也。 禀姑娘，那个红脸败将进了山寨求见姑娘。 小将军，他是三关何人？ 赫赫有名的三关上将马良。快快有请。 是。哎，哎，哎。韩叔呀，韩叔，你怎么自投罗网来了？ 马财主，刚才我等多有冒犯，冒名上山，特来赔罪道歉。 孟将军可是为她而来？ 哦，哦，是啊，是啊，万望财主海量，放回我家侄儿。 二叔，二叔你何须冷宫来作揖，辞去了丈夫之妻去求亲，风高随便去上山，至今尚未去过西。 有道是好夫妻面前跪， 堂堂的三官先锋见是亲，为这位叔良被擒拿，做了他手下败将难不起，我要与他再比试，斗一斗，拔出男儿的将军威。 五官地作态，我要硬撑呢。 小将军一定要比，穆桂英自当奉陪。不过有言在先，是若比试再输，小将军你怎么说呀？ 任凭你的处置。好，如果小将军比试则胜，我姑娘要你留在山寨。 做什么？难道要我做个财主不成？ 不是财主，而是做个财主的驸马爷。 穆广，你， 姑娘，你不愿意？小将军，你呢？ 哎，哎，哎，大总管，我侄儿若是比试则胜，一切由我担待。 慢，二叔，是若穆桂英输了呢？ 对，马财主，要是你输了呢？ 穆桂英若是比试则胜，愿将10万粮草与小将军亲自送往大营，为军请罪。 好。小本官比试得胜，穆桂英下山归宋，穆桂英是我们的了。小本官比试失胜，在山寨找回驸马，穆桂英也是我们的了。好买卖，好买卖！马财主，此言非假。 当然是真。 好，小本官，你快与他比试较量。 我要与你八步春阳把剑比。 愿做奉陪，取弓箭来。 取弓箭来。 是。弓箭在此。 前面树上正好挂着一串金箭，你小将军要一箭射中那第三个箭眼之中。 小本官，小本官，粮草到手了。 姑娘，姑娘，姑娘，你看。 小将军箭法如神，穆桂英心中佩服。 既然服了，快将10万军粮送往三官大营。 且慢， 难道你有反悔之意？ 言出如山，岂有反悔之理？ 那就请。 请。 哎，你的箭呢？ 飞了。 飞了？那你就输定了。 小本官，小本官，小本官，穆桂英把悬挂金线的丝线都折断了。 丝线都断了。 小将军，勿说了吧？哎，这婚事呢？ 这 啊？怎么样？ 我愿与穆小姐天长地久结缘寿啊。 姑娘，人家愿意了，你呢？ 我， 你？ 哎，大总管，姑娘家不要头嘛，就是这个意思喽。 哎呀，看来你还比我聪明得多啊。 夸奖了，夸奖了。穆财主，此亲由我主婚，你看如何？ 穆桂英谢过二叔。 二叔，二叔，穆小姐，子丑寅卯，今日最好，拜堂成亲，白首偕老。 恭喜姑娘，贺喜姑爷，恭喜姑娘，贺喜姑爷。 恭喜姑娘，贺喜姑爷，恭喜姑娘，贺喜姑爷。3日之内，若不前来破阵，莫怪我大辽神兵，马殷王龙率兵踏中原境。八旗九妹，速去城门回话，说我天朝大军，暗自定来破城。 得令，得令。所云为。 大哥有所不知，小弟先去穆克寨索取军粮，不料被穆桂英这个娃娃打败了啊！ 那你二哥又中报呢？ 小本官两次被穆桂英挑下马来，如今被擒上山。二哥嘛，上山被擒去了。 那穆桂英果真有如此厉害吗？ 厉害得很呐。 穆桂英不愧是将门之后，集军粮审中报，颇有成门。取了兵，破敌人，许他出身。秦王山寨去探亲。三弟，与我备马上山。 大哥，此去需要多带人马，如若不然，你我岂是那娃娃的对手？ 本帅此去非为交战，而是请贤。 啊？大哥，你要去请哪个贤人？ 穆桂英。 啊？哎呀，大哥，难道你吓疯了不成？ 三弟，我且问你，三关24员上将之中，交战猛将无疑是何？ 可算二员虎将。 那么中报呢？ 三关24员上将之中，他不数第一，也数第二。 走啊！数一数二的堂堂虎将，在那穆桂英的枪下被擒的被擒，败阵的败阵。如此看来，穆桂英可算是三关一将。 少将军回营，少将军回营，少将军回营。 送命进帐。 参见元帅。 中报，军粮可从是所运回？ 禀元帅，军粮是所运回，正在运往后营，中报交令。 中报，听你三叔言道，你败阵被擒，怎么今天会把军粮都运回来了？ 禀元帅，孩儿在穆柯寨被那穆桂英擒上山去了。 亏你还有脸说出此话。 这…… 那么后来呢？ 那…… 什么那那的，快说！ 是，请元帅恕罪。哎。 大哥，恭喜你了，贺喜你了！ 这喜从何来？ 小本官在穆柯寨招了亲了啊！ 那穆桂英可曾一同下山而来？ 父帅。桂英与我两有情，二叔做主成了婚，约定送粮同下山，三关攻破天门城。他本是督军大人与王钦，一腔怒火胸中生。他说道：当今宋王太昏庸，奸佞作贼乱朝廷。他说道：末将官出尚未审，定要报仇灭奸臣。他说道：父帅你领兵在三关，须把案件也小心。他说道： 那穆桂英他到底来是不来？ 他说道：自带忠良天不负，杨家媳妇要破了冰。他说道：其中原因你可明白？跟我帮他还是母亲言虽有理，可是不肖延昭身为散官一员，岂能徇私枉法？望求母亲谅解。 你， 千岁驾到！ 参见千岁。 你，哼！杨延昭，我来问你。 千岁。 我的孙，你的儿，正当年少，脱了兵，须靠他扶你进朝。因我不绑在那辕门之外，我问你，他犯了军法哪条？ 千岁，陈明忠报去说了，他不该莫可山寨把亲迎招。 如今是强敌压境我难逃，愿请君招亲山寨誓不休，再望军马来不及，我上了榜出宰相。 千岁，杀了忠报是玩笑，宋王爷将在谁承当？ 军中有事我听得，就是那天中的差，我来报。 千岁，母亲，延昭的苦心，谅千岁母亲能明察秋毫。 你连本营之言都不听了，你一意孤行，你， 穆桂英到。元帅。 莫小姐，请。莫小姐不在山寨，来到三官大营，有何贵干呐？ 请问元帅，小将军身犯何罪？因何要绑赴辕门候斩？ 本帅为何要斩宗保？小姐心也明白，何必故意动问呐？ 这…… 哎呀，莫小姐，直说了吧。 公爹，我与小将军连理，心头一恨，心相印。公爹若将宗保斩，怎忍我夫妻生死两离分？ 成奸招亲，不得不斩。 成奸招亲有前奸。 哦，倒要请教。 谁不知佘太君老灵公，也是成奸招的亲。 哦，对呀。 哎呀，莫小姐，说话要有分寸，我等怎能去把老辈人的根呢？ 非是桂英失分寸，应刨根自须刨根。 就是你窃听了成奸招亲，我杨石两家志同道合，赤胆忠心，共保大宋江山。可是你与宗保呢？ 我二人自幼同来桃园合，都有一颗报国心。 你今日拳拳爱国心，因何故迟迟不来投奔宋室保君命？ 提起宋室心有恨。想当年莫家出身保宋廷，谁知昏君太无道，新3年却斩我莫家三代根。从此我被逼落草莫可生，为的是要报仇雪恨斩皇亲。公爹呀，我在饮恨受大屈，我了兵要马殷王我见国门桂英啊，现在终须命大人，家仇暂且心头存。国难当头莫犹豫，速出山寨共破天门。众军，速到辕门传宗宝进阵。 是。本帅奉千岁御命，将我三关帅印赏与穆桂英执掌。众军 在。 传穆桂英校场候旨。 是，杨元帅有令，命穆桂英校场候旨。 得令。金鼓声声震军心，校场传鼓催出阵。穆桂英上校场，听候军令。 桂英，且听那阎王宣旨传谕令。也可安慰了。爹爹。 桂英，杨元帅居严上位，上令在三关领兵挂帅，大破天门。此事本欲以本州实招，只是破城奇案迫在眉睫，等不得圣上的旨意了。本欲作主，由你挂帅出征，速破天门。 臣遵旨。 受印。 天门有驾亲随行，云水为我统用兵。三关破了真君威，金戈玉马扫天门。可恨辽邦吕万众女，为破天门大阵，今日校场点兵遣将，为令在军法从事。杨宗保听令。 在。 命令司令本部精锐攻打玉女大阵，此阵乃西夏国公主王永玉所摆，凶险万分，还需谨慎行事，不得有误。 得令。 焦赞听令。 在。 命令司令五千人马攻打千龙阵，不得有误。 得令。 孟良听令。 在。 命令司令本部人马，埋伏在青龙镇水陂之间，不得有误。 得令。 八旗九妹听令。命令各领5000人马攻打白虎阵，八旗七旗手，九妹攻其尾，不得有误。 得令。 众三军，就兵发九龙营。 是。遵旨下。 接旨。 万岁有旨，三关元帅杨延昭接旨。 万岁！ 大宋承天，皇帝诏曰：三关元帅杨延昭擅闯重围，准与不准？穆桂英虽有文韬武略，怎奈是在莫可追多年，落草为寇，离间叛道，遂投我大宋，不宜重用。三关帅印虽由杨延昭执掌，不可违旨，钦此谢恩。杨延昭接旨。 将才王，君命有所不受。 本爷代王监军，严察刺通王命，在本爷的上诏都是违反之前，不受君命。八贤王千岁，万望你君命为重，要不然万岁瓜菜。一切由本爷担待，你我速速回朝复旨。遵旨。 听此宣不由我，苦在心头。小将军，桂英，桂英原想与你比翼双飞，同保宋室江山，谁知朝廷不容。我虽不忍少年夫妻各自东西，可是，宗保，我走之后，望你自己多加保重。 桂英， 桂英，告辞了。 桂英。桂英， 太君。你不能走啊！ 桂英，元帅， 桂英， 桂英，元帅。 一番话，道是无理，却有理。国难家仇，愿心扉。我杀一怒力大义，众将士满腔赤诚实难弃。我杀一怒力大义，正中了敌设圈套全奸计。我杀一怒力大义，靠何人破天门云愁退敌？中宝虽用少谋略，父帅难与当年比。三关虽有众将士，怎奈是不同程度。王有勇力，猛攻猛冲，功亏一篑，三关难守。回丹心。到那时，生灵涂炭山无水，轰天地黎明起。浮桥之下无官路，美好的河山是天地。到那时，国破家亡乾坤转呐，神州大地是两栖。如今我去难去来，留难留。倒叫我进退两难，少主意呀。 桂英，你要挂帅出征啊！ 桂英，桂英，你要以国事为重啊！元帅，你要挂帅出征啊！ 报！ 刘邦前来见帅奉承，报元帅。杀不当头目天门大人，杨延昭提帅来见，提帅来见。穆桂英军啊！穆桂英将我白虎堂杀得片甲不留，杀向千户大人去了。啊啊！这退是。穆桂英如此猖狂，你去紧随女儿大人，待我到青龙大城，擒拿这个山口。 好。报！三关先锋杨宗保杀向女儿城来了。 哎， 这退是。二哥，青龙大城虽有小国舅爷陈探也无妨，小妹倒有一计。 有何计，快快讲啊！ 那穆桂英、杨宗保新婚婚配，恩爱未完。二哥先将杨宗保诱入玉女城中，待小妹结果了这个三关先锋。那穆桂英知道杨宗保被刺，定算痛心疾首，无心再战，不怕这个山口不助我大了刀下之鬼。 好计，好计！如此你去紧随女儿大人，待我将他引将进来。去， 请。众弟兄， 有。 回转，杨宗保 在。哎。